ปัจจัยขณะนี้ที่เกี่ยวข้องกับสุขภาพเนี่ย มันไม่ใช่แค่เรื่องเชื้อโรค ไม่ใช่เกี่ยวข้องกับเรื่องสารเคมีหรือเรื่องยาเท่านั้น แต่มันมีปัจจัยที่เป็นเรื่องสิ่งแวดล้อมทางสังคมเนี่ยเยอะมากเลย ตัวอย่างของกรณีเชียงม่วนนะคะ ก็ต้องเรียกว่าเป็นตัวอย่างอันหนึ่งที่เราคิดว่าน่าจะเป็นบทเรียนที่นักสาธารณสุขหรือนักสุขภาพ ได้เดินออกนอกโรงพยาบาล ลงไปลองทำงานร่วมมือกับภาคท้องถิ่น ภาคชุมชน คนป่วยต่างๆ นะคะ ว่าจะมาจับมือกันไง มาช่วยกันไง ที่จะไปลดแก้ปัญหาที่ต้นตอสาเหตุ ปัจจัยเสี่ยงต่างๆ ที่เกิดกับโรคเรื้อรังตรงนี้อย่างยั่งยืน ถ้าเราดูเราจะเห็นว่าปัญหาเรื่องโรคต่างๆ มีความซับซ้อนมากขึ้น ดูเหมือนว่าปัญหาขณะนี้เนี่ย ต้องเรียกว่าปัญหาที่รุมเร้า จะเป็นปัญหาที่ไม่สามารถจะรักษาด้วยยาเฉยๆ ได้ วิถีชีวิตเดิมๆ ของเขาคือว่าทำงานปกติ เกษตรกรรมปกติ ตอนเย็นก็จะมีการรวมกลุ่มกัน และการรวมกลุ่มกันก็จะมีเครื่องมือเครื่องมือหนึ่งก็คือเหล้าในการสร้างสัมพันธ์ พอมากินเหล้ากันทุกวันทุกวันเนี่ย สุดท้ายเราก็เห็นในเรื่องของการเข้าโรงพยาบาล ว่าโรงพยาบาลเป็นโรงซ่อมเนาะ ครับ พอโรงซ่อม คนที่มาโรงพยาบาลก็คือคนป่วย เพราะงั้นนี่มันก็ไม่หนีก็คือจำนวนคนป่วยที่เพิ่มขึ้นเรื่อยๆ แล้วก็พอเราอยู่โรงพยาบาลเนี่ย เราทำงานทุกวัน อย่างกับพี่เป็นเภสัชเนาะ พี่ก็อยู่ห้องยา พี่ก็เห็นนะ คนไข้ที่เดินเข้ามาทุกวันเนี่ย มีปัญหาเรื่องสุขภาพ เขามีปัจจัยหนึ่งที่ทำให้เขาป่วย ใน 1 วัน ได้หันวิถีชีวิตของคนตั้งแต่วัยรุ่น วัยทำงาน แล้วก็ผู้สูงอายุ หันว่าในชีวิตของเขาเนี่ย 1 วันเนี่ยจะต้องมีเหล้าเข้ามาเกี่ยวข้อง แม้แต่เรื่องของประเพณี วัฒนธรรมต่างๆ ก็ยังมีเหล้าเข้ามาเกี่ยวข้องเนี่ยเจ้า มันเป๋นปัญหาตี้ค่อยๆ ทำหื้อกระเพื่อมในวงกว้าง ก็คือว่าเรื่องก๋านเจ็บป่วยด้วยเรื่องโรคตวยมา เพราะว่าโรคตี้เป๋นสาเหตุจากเหล้าเนี่ยค่อนข้างมีเยอะ คนไข้โรคเรื้อรังทั้งหลายตี้เกี่ยวข้องเรื่องของสุรานะครับเนาะ จะพบว่าบางรายเนี่ยมาด้วยความดันสูงตลอด กิ๋นยา ปรับเปลี่ยนยามาหลายรอบก็ยังความดันสูงอยู่นะฮะ มาไล่ดูปรากฏว่ากิ๋นเหล้าเหมือนกั๋นเนาะ เฮาไปหาคนไข้ทั่วๆ ไป บ่ได้เฉพาะเจาะจงนะเจ้า ทุกๆ คนตี้เฮาได้เจอเนี่ย เฮาก็จะได้ถามเขาเรื่องของวิถีชีวิตก่อน เฮาบ่ได้เจาะโลดถามเรื่องเหล้านะ เฮาจะถามว่าชีวิตเปิ้น 1 วันนี่เปิ้นเยียะอะหยังพ่อง ส่วนใหญ่คนตี้จะได้ถามนักๆ นี่จะเป๋นคนวัยทำงาน จะหันว่า 1 วันเนี่ยจะมีช่วงมะแลงตี้เขาจะได้กิ๋นเหล้าหลังเลิกงาน เฮาจะมีตึงในส่วนของงานเชิงรุก แล้วก็งานเชิงรับนะฮะ งานเชิงรับก็คือเฮาจะมีก๋านระบบนัดคนไข้เนี่ยมาฮับยาตี้นี่ เมื่อช่วงแรกๆ เนี่ยเฮาจะใจ๊วิธีคือคนไข้มาหาเฮาทุกเดือนทุกเดือน เพื่อตี้จะมาฮับยาและประเมินอาก๋านตางจิต แล้วก็มีในส่วนของทีมตางทีมจิตเวชของโรงพยาบาลเนี่ยเข้ามาจ้วยตวย จะมีทีมตางเภสัชเนาะ ขณะเดียวกั๋นบางคนไข้บางกลุ่มตี้มาหาเฮาบ่ได้เนี่ย เฮาจะใจ๊ลักษณะของก๋านเชิงรุกคือก๋านติดต๋ามเยี่ยมบ้าน บ่ใจ้จะใจ๊แบบกลุ่มจะได้ผลทุกรายเลย บางรายต้องไปเยี่ยมบ้านตลอดเลย เยี่ยม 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 แล้วก็ไปหาปัจจัยตี้กระตุ้นหื้อเขาเป๋นนะ มีอาก๋านของอาก๋านตางจิตเนาะ ตี้ควบคุมบ่อยู่เนี่ย จัดก๋านเป๋นรายกรณีนะครับ มีอาก๋านเจ็บหัว เมาหัวหยังก่อ บ่เจ็บเนาะ แต่ความดันก็ถือว่าลงมาพ่องละนะครับเนาะ เพราะฉะนั้นเฮาคงจะฮู้อยู่ว่าเหล้านี่มันทำหื้ออาก๋านตางจิตเฮากลับมาอย่างเก่าได้ มันแหมทำหื้ออ้วน ทำหื้อเป๋นโรคสะปะอย่าง โรคตับ โรคอะหยัง มะเร็งเนาะ ยั้งดีสุดละนะครับ ถ้าบ่กิ๋นเหล้าเนี่ยมันจะมีหยังอะ แล้วคิดว่าเปิ้นจะยั้งได้แต๊ก่อ เอ้า แม่ว่าได้ ถ้ายั้งได้บ่ได้ฮู้เนาะ ฮู้สึกเฮาก็สงสารมันก็เนาะ สงสาร บ่ใค่หื้อมันเลิกเนี่ย นี่ เฮาว่ามันบ่ฟัง ครับ เพราะว่ามันบ่ไปทำงานเนาะ มันก็ง่อม มันก็ไปกิ๋นแก้ง่อม ครับ กิ๋นน้อยก็กิ๋นน้อย กิ๋นนักเปาะไปติ๊กๆ ครับ เป๋นวันเหีย มาพักได้ว่างก็กิ๋นครับ นี่อาจจะเป็นจุดเริ่มต้นที่ว่าการแก้ปัญหามันไม่ได้แก้ที่ระบบวิชาชีพได้ แต่ว่ามันต้องบูรณาการกับทุกๆ ภาคส่วน ไม่ว่าจะเป็นสหสาขาในภาคของสาธารณสุขเอง หรือว่านอกสาขาที่เราจะต้องไปทำงานบูรณาการกับเขา คนแรกตี้เฮาคิดว่าจะเป๋นคนหลักในพื้นที่ของชุมชนนี่ก็คือต้านนายก อบต. บ้านมาง ได้เข้าไปหาเปิ้น เอาโครงก๋านเนี่ยไปอู้กับต้านว่า ถ้าเฮาจะ ทำโครงก๋านเกี่ยวกับเครื่องดื่มแอลกอฮอล์ ก็คือแก้ปัญหาเรื่องสุราเนี่ย นายกกึ๊ดหันจาใด และจะกึ๊ดว่าจะดึงใผมาร่วม เพราะว่าถ้าสาธารณสุขเอง หรือว่าเฮาทำงานเองในพื้นที่เนี่ย กึ๊ดว่าคงบ่ไหว เพราะว่านายกผลักดันโครงก๋านเนี่ยไปลงตี้อำเภอ ต้านนายอำเภอเป๋นเก๊าแล้ว เพราะฉะนั้นบทบาทหลักๆ ก็จะเป๋นต้านนายอำเภอนำทีม แล้วนายกก็เข้าไปร่วมเป๋นกระบวนก๋านนึ่ง เป๋นส่วนนึ่งของโครงก๋าน ทุกตี้ทุกแห่งตี้เปิ้นมีก๋านจัดอบรมอย่างในเขตของ อบต.บ้านมางเนี่ยนะครับ นายกจะเข้าไปร่วมหมด เนื่องจากว่าคนกิ๋นเหล้านักนะครับ ผมก็เลยมานั่งกึ๊ดว่า เอ๊ะ ถ้าอั้นเนี่ย เฮาจะต้องหาวิธีก๋านนะครับ ตี้จะแก้ไขปัญหาหื้อปี้น้องคนเจียงม่วนเฮาแล้วว่า เฮาจะเยียะจาใดนะครับ ก็เลยได้ก๋ำหนดนโยบายไว้ว่า มันน่าจะใจ๊กำว่าฮักเจียงม่วน ตั๋วแรกก็คือในเรื่องของสุขภาพน่าจะมาเป๋นอันดับนึ่ง เพราะถ้าบ่อั้นเนี่ย ในอนาคตลูกหลานของคนเจียงม่วนเนี่ย มันน่าจะมีปัญหาละ ถ้าเฮาบ่ทำในเรื่องนี้นะครับ โดยในเรื่องของสุขภาพเนี่ย เน้นไปในเรื่องของก๋านลดละเลิกเหล้า ก็เลยได้จัดทีมสาธารณสุขเฮา ซึ่งได้ทำงานเรื่องนี้อยู่ละ แล้วก็มีข้อมูลเบื้องต้นเกี่ยวกับเรื่องนี้อยู่ละ ก็เลยง่ายเลยนะครับ ถ้าอั้นเฮาประกาศว่าเจียงม่วนน่าจะมีวาระคนเจียงม่วนลดละเลิกสุรานะครับ ขึ้นในอำเภอเจียงม่วน ขั้นตอนตี้สองก็คือหื้อผู้นำชุมชนเนี่ยนะครับ ได้ลงไปทำประชาคมหมู่บ้าน ถ้าเฮาจะลดละเลิกเหล้าเนี่ยนะครับ จาวบ้านจะเอาตวยก่อ แล้วจะเยียะจาใดพ่องนะครับ เฮาบ่อยากจะหื้อไปบังคับนะครับ หื้อมันเกิดจากจาวบ้านตี้ประสบปัญหาแต๊ๆ นะครับ หื้อเขาได้กึ๊ดได้แก้ไขปัญหาของตั๋วเก่า ฮู้สภาพปัญหาของตั๋วเก่าเนี่ย เหมือนกับระเบิดจากข้างในอะนะครับ ว่ามันเถิงเวลาแล้วตี้จะต้องแก้นะครับ หลังจากนั้นนะครับ ก็จะมีก๋านจัดทีมนะครับ ลงรณรงค์ในแต่ละหมู่บ้าน ใผหันตวยวันนี้เฮาจะลองหื้อนี่เป๋นลูกเป๋นหลานเนาะ ตี้จะโหวตยกมือหันตวยบ่หันตวยเนาะ ก๋านประชาคมวันนี้นี่จริงๆ ต๋อนแรกเฮาก็ค่อนข้างกังวลนะว่า หมู่บ้านบ้านบ่อเบี้ยเป๋นหมู่บ้านตี้เฮาว่ามีความเอกเทศ ตี้อยู่ห่างไก๋กับบ้านอื่นเนี่ย ซึ่งมันบริบทมันจะแตกต่างกับตี้อื่น เขาก็จะประมาณว่าเวลามีอะหยังเขาก็จะทำเป๋นโรงแขกโรงหยังก็ว่าไปเนาะ งานเลี้ยงงานหยังเนี่ยมันจะบ่เหมือนตี้อื่น เพราะฉะนั้นเนี่ยต๋อนแรกหมู่ทีมงานก็คือว่า เอ๊ะ มันน่าจะเจาะยากนะ เฮาก็กังวลนะ ก็เลยวางแผนกั๋น เอ๊ะ นี่จะได้ สมมุติว่าถ้าแผนตี้นึ่งบ่ผ่าน แผนสองก็มาอีกเนี่ย แต่ปรากฏว่ามาลงวันเนี้ย ซึ่งในความฮู้สึกเนาะ ความคาดหวังของปี้นี่ ปี้ว่าล้ำเกินเลย เกินความหวัง เพราะว่าจาวบ้านจริงๆ แล้วเปิ้นพร้อมตี้จะหื้อความร่วมมือแล้ว แต่ว่าบ่มีใผมานำเนี่ย นำตี้จะทำจุดนี้ หามาประเมินผลไว้ว่ามันจะได้พ่องติดต๋ามตลอดนี่ก็ นี่น่าจะใจ๊ได้ หื้อสร้างความจิตสำนึกทุกเดือนนี่นะ ทุกเดือนหรือทุกอาทิตย์กาเนาะ มาสร้างมาเลย มาหื้อคนตรวจสอบว่าใผกิ๋นบ่กิ๋น พ่องยังได้ตะหื้อแล้ว นี่มันจะสร้างจิตสำนึกของจาวบ้าน ถ้าว่าเยียะเตียวเดียวหายปี๋หน้ามาแหมก็เหมือนเดิม มันก็พอไปได้เนาะ เพราะว่าเขาจะมีผู้นำตี้ทำอยู่แล้ว เหมือนมีคนตี้กึ๊ดแบบเฮาอยู่แล้วเนี่ย อย่างเช่นมีเจ้าอาวาสนะเจ้าเนาะ พระครูตี้เปิ้นอยู่เนี่ย เปิ้นมีแนวกึ๊ดเหมือนเฮาอยู่ละ ถ้าจาวบ้านสุขภาพบ่ดี มันก็มีผลต่อตังวัดตวย ชีวิตของเฮามันสืบเนื่องกับจาวบ้านอยู่แล้ว ต้องอาศัยจาวบ้านเลี้ยงปากเลี้ยงท้อง เหมือนกับเฮาไปบิณฑบาตไปหยัง เปิ้นมาฉันมาหยัง เพราะอั้นสิ่งตี้เฮาจะต้องตอบแทนจาวบ้านก็คือเนี่ย คือเฮามีความฮู้อะหยัง มีภูมิคุ้มกันอะหยัง เฮาก็ถ่ายทอดหื้อเปิ้น แนะนำเปิ้น ชี้ตางสว่างหื้อ ยังมีคนแหมหลายๆ กลุ่มตี้อาจจะบ่ฮู้ว่า ต๋อนเนี้ยในหมู่บ้านของเปิ้นเนี่ย มีข้อตกลงเรื่องของก๋านควบคุม หรือว่าก๋านลดละเลิกเครื่องดื่มแอลกอฮอล์ในหมู่บ้าน เพราะว่าจากตี้หันบรรยากาศตะกี้เนาะ หลายๆ คนก็ยังบ่ค่อยฮู้เตื้ออี้นะเจ้า มันจะเหมือนว่าบ่เป๋นระเบียบเดียวกั๋น บ่เป๋นแนวเดียวกั๋นนะครับ ในตี้ตุ๊เอาอะ นึ่งเขาเลิกจากงานศพแล้ว งานอื่นๆ นี่มันสามารถเยียะแบบงานศพ เพราะฉะนั้นวิธีการแก้ปัญหาอาจจะมีการต่างกันนิดหน่อย เพราะงั้นนี่ในการแก้ปัญหากลุ่มที่จะมาช่วยได้คือกลุ่มแม่บ้าน หรือว่ากลุ่มที่เป็นคีย์แมนหลักๆ ในชุมชน อาจจะต้องหาคีย์แมนที่สำคัญน่ะ เอามาวางแผนแล้วก็ขับเคลื่อนโดยแกนนำกลุ่มพวกเนี้ยในพื้นที่ถึงจะขับเคลื่อนไปด้วยกันได้ ก็ทำหื้อคนในชุมชนนี่ลดเหล้ามากขึ้น ละอ่อนก็บ่หันป้อแม่กิ๋นเหล้านะคะ เขาก็เอามาเป๋นแบบอย่างเนี่ยค่ะ เขาก็ตั้งใจ๋เฮียน เหมือนมีข้อแลกเปลี่ยนนี่นะคะ ถ้าป้อยั้งเหล้าได้ น้องก็จะตั้งใจ๋เฮียน นี่ประมาณนี้นะคะ ป้องกันการเกิด บ้านสระเนี่ยถือว่าก่อนเนี่ยเป็นบ้านหนึ่งของอำเภอเชียงม่วนที่เกิดอุบัติเหตุจากการกินเหล้าแล้วก็ขับรถ ซึ่งเปอร์เซ็นต์สูงกว่าทุกตำบล มองผ่อคนตี้ว่ากิ๋นเหล้าตี้ว่าเขาเมาบ่ได้สติแล้ว ถ้าหากว่าเขามีรถจักรยานตี้ว่าจะเอารถเมียบ้าน หรือว่ารถใหญ่เนาะ รถปิกอัพ รถหยัง จะกลับบ้าน เจ้าจะเป๋นคนตี้ว่ายึดกุญแจเขาไว้ เจ้าจะบ่หื้อเขาไป เพราะว่ากั๋วมีอันตรายตังหน้าอี้เนาะ จะว่าบ้านไก๋ก็อาสาเอารถมอไซค์ของตั๋วเองไปส่ง ว่าเจ้าตั๋วบ่กิ๋นเหล้าอี้เนี่ย ก็เลยมาหันแล้วว่าก๋านกิ๋นเหล้ามันสิ้นเปลืองอย่างหลายอย่างนี่นะครับ ก็เลยมาปรึกษากับจาวบ้านตวยว่า ก๋านร่างก๋ายกั๋นอย่างกั๋น เฮาบ่มีอะเนาะ มันตัดค่าใจ๊จ่ายไปตวยนะ ก็เลยว่าได้งบมาในอำเภอ มันก็แนะนำมา แล้วก็เลยได้งบ สส. ตวย ก็มาแนะนำจาวบ้าน แต่เดี๋ยวนี้ต๋อนนี้คือว่าดีนะ ยังนี่เพราะว่าใจ๋ลุงนี่กึ๊ดว่า เมียก็บ่อยู่ ลูกก็บ่อยู่ตวย ลุงก็เลยว่าตัดสินใจ๋ยัง ชุมชนจะต้องบอกตัวเองได้ว่าสถานการณ์การดื่มสุราของบ้านเขาเป็นยังไง จะต้องมีในเรื่องของการเฝ้าระวังกัน แล้วก็สามารถนำคนที่ติดสุราเนี่ยเข้าโรงบำบัด แล้วก็โรงพยาบาลคืนคนดีกลับสู่สังคมได้ ทำให้ชุมชนได้หันเห หรือว่าย้อนกลับมาทบทวนดูมากขึ้น ผมว่าเชียงม่วนเนี่ยชัดมากเรื่องของการใช้พลังของข้อมูล ที่นำไปสู่เรื่องของการขับเคลื่อนผ่านนโยบายนะครับ และทำให้คนสามารถปรับเปลี่ยนได้ บทเรียนตรงนี้จะเห็นว่ากลไกของการที่จะค่อยๆ ขับเคลื่อนทำตรงนี้ ก็คงเป็นเรื่องที่ไม่ได้ทำได้ง่ายๆ แต่ก็ไม่ได้ยากเกินที่จะเป็นนะคะ เพราะเพียงถ้าเราเข้าใจเรื่องราว รู้จักว่าจริงๆ แล้วประชาชนหรือคนกลุ่มต่างๆ เนี่ยนะคะ จะเข้ามาร่วมมือกันยังไง จุดไหนที่เขาน่าจะสนใจและได้ประโยชน์ ทำอะไรแล้วเขาได้ประโยชน์ อะไรที่เขาทำได้ จริงๆ แล้วมันทำได้